네, 감사합니다. 아리가또 오랜만에 고자이마스. 듣겠네요. 예전에 교회 다니면은 교회 다니는 사람들이 문제가 오잖아요. 병도 오고 실패도 오고 뭐 이혼도 하고 뭐 여러 가지 문제가 오면은 사람들이 이렇게 이야기합니다. 以前は教会に通っている人にいろいろな問題や病気など来た時に人々はこのように言っていました。 교회 다니는 사람들에게 왜 저런 일이 생기느냐? 教会に通っている人になぜあんなことが起こるのか。 불신자가 그런 소리 하죠. 不信者がそのように言います。 또 교회 신자들도 그런 소리 해요. 아니 저 사람 교회 다니고 뭐 직분자 오래 다니는데 왜 저런 일이 생기냐 그럽니다. また信者たちも言います。教会に長く通っていて、また住職者なのになぜこのようなことが起こるのか。 우리가 복음을 알면은 그 사람 이야기가 틀린 거예요. 私たちが本当に福音を知っているならその話は間違いです。 하나님의 방법은 우리의 방법하고 다릅니다. 神の方法は私たちの方法とは違います。 예수 믿으면 만사 형통된다. 그건 종교요. イエスを信じれば万事が幸いだ。それは宗教 교회 です。 나가면은 이꼬로 교회 이꼬로 하나님의 축복이다. 그거는 종교요. 教会イコール神の祝福だ。それは宗教です。 그런 공식은 성경에 없어요. そのような公式は聖書にはありません。 그건 뭐 불교나 천주교나 뭐 어디 절에 가는 사람 하는 소리지. それはどっかお寺や神社である話かもしれませんが、 성경을 보세요. 여러분이 가인이 아벨을 죽여서 아벨을 순교했는데 하나님께서 셋을 주었어요. 聖書は最初から例えばカインがアベルを殺し、アベルが殉教しましたが、そこにまた説を与えられます。 아니 예수 믿는 집안이 왜 저런 문제가 いや、 생기냐? イエスを信じる家庭になぜあのようなことが起こるのか。 그러나 셋을 통해서요 여호와의 이름을 셋 자식들부터 여호와 이름이 불러지게 し 됐어요. かしその説の子孫から主の皆を呼び始めたと聖書は書いてあります。 그전에 여호와 이름을 부르지 않았어요. それ以前は主の皆を呼んでいなかったの 아브라함이 です。 집 떠났어요. 例えばまたアブラハムが家から離れます。 사람들은 보면 지금 망했다 그럴 거예요. 人々はもうあいつはダメだと言うでしょう。 근데 믿음의 조상이 되는 し 겁니다. かし彼は信仰の先祖となります。 야곱이 집 떠나서 도망가잖아요. 거짓말 해가지고. ヤコブも嘘がバレて家から逃げていきます。 야곱이 이스라엘로 바뀌어지는 し 거죠. かしそのヤコブもイスラエルへと変わっていきます。 요셉이 노예로 갑니다. ヨセフは奴隷になります。 완전히 죽는 그런 삶이죠. もう死と同じような暮らしです。 노예에서 애굽의 총리 됐어요. しかしそこからエジプトの総理にまで至ります。 형님들은 요셉이 죽은 줄 알았어요. ヨセフの兄たちはヨセフが死んだと思ってました。 그건 자기들의 눈으로 본 거예요. それは自分たちの目で見たからです。 모세가 40년 동안에 망했잖아요. モーセが40年間何もできませんでした。 아무것도 할 수 없고 처가살이 하고 있잖아요. 何もできずに逃げて嫁の家で暮らしています。 하나님은 그 요셉을 모세를 그때 불러서 출애굽시킨 거예요. その時神はモーセを呼んで出エジプトに用いられます。 내가 어렵냐, 쉽냐, 행복하냐, 가난하냐, 불행하냐, 그건 여러분이 생각으로 하는 소리예요. 私が楽しいだとか辛いだとか苦しいだとか幸せだとかそういうのは皆さんが皆さんの考えを基準にして言っていることに過ぎません。 어쩌면 내 환경이 힘들수록 하나님의 큰 계획이 있음을 여러분이 발견해야 돼요. むしろ私の環境が辛ければ辛いほど神の計画があることを皆さんは見つけなければいけません。 그래서 교인들이 축복을 못 받는 거예요. それができないから信徒が祝福されないのです。 조금만 어려우면요, 머리 씁니다. 少しだけ苦しみがあると頭を使います。 조금만 기분 안 좋고 가정에 경제 여러 가지 질병에 문제 오면 원망 불평해요. 少しだけ気分が悪くなったり家庭に問題が生じると不満不平を言い出します。 그리고 하나님이 쓰실 수가 없는 거예요. だから神様が用いることができない 저런 のです。 믿음 가지고 어디 세계복음을 하겠어요? そのような信仰を持ってどうやって世界福音化ができるのでしょうか。 야고보서 1장 2절에 너희가 하나님 나라에 들어가려면 많은 환난을 겪어야 할 것이라 그랬어요. ヤコブ1章2節にはあなた方が神の国に入るためには多くの困難を受けなければいけないと書いてあります。 사도행전 14장은 더 좀 심하게 말씀했죠. 使徒14章にはもっと書いてあります。 많은 환난이 아닌데 많은 환난이에요. ただの困難ではなく多くの困難です。 야고보 1장에 시험을 당하는데 기쁘게 여기라 그랬어요. しかしヤコブ1章には試みに遭うときそれを喜びとしなさいと書いてあります。 시험이 오는데 하나님은 기쁘게 여기라 그래요. その苦しみを喜びとしなさいと書いてあるので 또 す。 많은 환난이 겪어야 할 것이라 그래요. また多くの困難を受けなければいけないとも書いてあり 그게 ます。 성경의 흐름이에요. それが聖書の流れです。 그러니까 여러분이 교회 나와서 동경임마누엘교회 나오시는데 여러분이 하나님께 쓰임받고 축복받으려면은
여러분이 좀 생각하고 있는 걸 바꾸셔야 돼요. なので皆さんが東京インマヌエル教会に来ていますが、神に用いられ祝福されるためには、皆さんが考えていることをすべて変えなければいけません。 가장 힘든 곳에서 하나님의 응답을 받을 준비를 하셔야 돼요. 一番苦しいところで神の答えを受けることができる準備をしなければいけません。 렘넌트 7명의 현장을 보세요. レムナント7人の現場を見てください。 그들의 현장이 어땠습니까? 彼らの現場はどうだったでしょうか。 아무 일이 안 일어났습니까? 何も起こりませんでしたか。 행복합니까? 幸せでしたか。 잘 먹고 잘 살아요? よく食べて生きていました 뭐 か。 남만 있습니까? 밤은 없어요? 昼だけがあって夜のような時はなかったのでしょうか。 아니에요. 렘넌트 7명의 현장을 보라니까요. 違います。彼らの現場を見てみてください。 성경에서 성공한 사람들의 현장을 보세요. 聖書で成功した人々の現場を見てみてください。 어디에서 그들이 축복받았어요? どこで彼らが祝福を受けましたか。 가장 어려운 곳에서요. 하나님의 축복을 받은 거예요. 最も苦しいところで神の祝福を受けた彼らです。 어려움을 당하는 분이 있으면요. 생각 바꾸세요. 苦しみを受けている人がいるなら考えを変えてください。 이곳이 하나님이 역사하는 하나님의 현장이 될 수 있다. 今この場が神が働かれる神の現場になれる。 하나님이 나와 위드하고 함께하고 하나님께서 임마누엘하고 완니스 하는 건 여러분 보세요. 그거는 편안할 때 하는 소리가 아니에요. 神が私と with インマヌエルワンネスされるということは、私が安らかで楽な時に言う言葉ではありません。 하나님이 나와 함께하시고 임마누엘하고 원니스 한다. 이거는요. 가장 어렵고 힘든 현장에서 주시는 메시지예요. 神が私と共におられ、インマヌエルされ、ワンネスされるというのは、私が一番辛いような現場で神が与えられるメッセージなの 밥 で 잘 す。 먹고 아무리 없는데 하나님 나와 함께한다. 그 사람은요. 그게 그 단어가 자기 것이 안 돼요. たくさん食べて、ゆっくり寝ているのに、神様が共にいる、それは自分のものになります。 렘넌트 7명의 하나님이 함께했어요. レムナント7人に神が共におられました。 하나님이 그 속에서 임마누엘 했어요. 神がその中でインマヌエルされました。 가장 위험한 순간에서 하나님이요 완니스 했어요. 最も危険な状況で神はワンネスされました。 그게 여러분 성경에 성공한 사람들이 스토리라 이 そ 말이에요. れが聖書で成功した人々のストーリーであるのです。 힘들수록 본질을 잡으셔야 돼요. だから苦しければ苦しいほど本質を握ってください。 힘들수록 실상을 잡아야 돼요. 苦しいほど実物を握らなければいけません。 성경은 보세요. 다 그래서 성공하지. 아무것도 안 일어나고 내가 편하다. 뭐 내가 아무것도 하는 것이 없는데 내가 뭐 괜찮다. 아무것도 안 일어나요. 聖書の人物はみんな何も起きてないのに祝福を受けたのではなくて、楽な時にまた祝福が来たのでもありません。 보이지 않는 걸 볼 수 있어야 돼요. 目に見えないものを見れなければいけないのです。 영적인 걸 볼 수 있어야 돼요. 霊的なものを見れなければいけません。 내 방식이 아니에요. 하나님의 방식을 볼 수 있어요. 私の方法ではなく神の方法を見れなければいけません。 세상 문제와 세상 환경과 세상 사람과 세상 것이 나를 실패시키는 게 아니에요. 世の環境、世のもの、世の人が私を失敗させるのではありません。 여러분이 여러분을 어떻게 실패시킵니까? 神が皆さんをどうやって失敗に導くのでしょうか。 세상 환경이 나를 실패시킨다. 아이고 내가 조금 재수가 좋았으면 내가 조금 뭐 운이 좋았으면 일어날 텐데 그건 아니에요. 少し運がついていれば私もうまくいったのに違います、それは。 담대하라 너희가 세상을 이겼다고 그랬는데 大胆でありなさい。あなた方は世に勝ったのですと言われました。 세상이 나를 이기고 나를 망하게 하는 게 아니에요. 내가 나를 망하게 하는 거예요. この世が私たちに勝って私たちを崩すのではなく、私が私を滅びに導いているのです。 하나님을 믿지 않는 내 신앙이 나를 망하게 한다 그 말이에요. 神を信じていない私の信仰が私を滅びに導くのです。 광야길을 가는데 광야길에 장애물이 얼마나 많아요. 荒野を歩むときに、荒野にどれほど多い障害物がありますか。 얼마나 힘들고 고생하겠어요. どれほど疲れて苦労でしょうか。 광야길에 장애물이 이스라엘 백성들을 망하게 한 게 아니에요. しかしその荒野の障害物がイスラエルの民を滅ぼしたわけではありません。 광야길에 하나님의 말씀을 불신한 그것이 그들을 망하게 한 荒 거예요. 野の道で神の御言葉に不信した彼らが自ら滅んだわけです。 여러분이 어렵고 힘들고 여러분이 참 죽고 싶다. 내가 왜 이러냐. 그때 여러분이요. 하나님이 여러분과 함께하고 임마누엘하고 완니스 할 것을 딱 잡으셔야 돼요. 辛い、苦しい、死にたい。そのような時にこそ神が皆さんと共におられ、インマヌエルされ、ワンネスされているという約束をしっかり握らなければいけません。 나에게는 고난이 오면 안 돼.
私に苦しみがあってはいけない。 나에게 고난은 내가 용납할 수 없어. 私はその苦しみを受け 천만의 入れること 말씀. ができない。 그 사람은 아무것도 되는 게 없어. そういう人は何もできない人です。 지금부터 여러분은 이제요 축복받을 준비를 하셔야 돼요. なので今から皆さんは祝福を受けられるよう準備しなければいけま 이제요 せん。 걸려질 건 많이 걸려졌어요. 今もう必要ないものはどんどんなくなっていま 어쩌면요 す。 가짜고 내 중심으로 신앙생활 하는 사람들은요 그 사람들은 오래 못 가요. また、偽りであって自分中心で信仰生活をしている人は長続きもできません。 여러분은요 사람 보지 말고 환경 바라보지 말고 언약 딱 잡으셔야 돼요. なので皆さんは人を見るのではなく、状況を見るのではなく、契約をしっかり握ってください。 어린아이 신앙 되지 말고 이제 어른 신앙 올라가야 돼요. 子供の信仰ではなく、これからは大人の信仰になってください。 어린아이는 좋은 것만 줘야 돼. 子供にはいいものだけ、欲しがるものだけを与えなければいけま 집에 せん。 달콤한 것만 줘야 돼. 自分の口に甘いものだけを与えなければいけませ 어린아이는 ん。 남이 어쨌든 간에 자기가 기분 좋은데 子供は他人がどうであっても自分が気分が良ければいいんで 그건 す。 어린아이라 이 それ 말이에요. は子供です。 나이가 많아도 어린아이 같은 믿음 있는 사람 있잖아요. 年齢があったとしても子供のような信仰を持った人がいます。 이전에 신앙이 업그레이드 돼야 돼. 信仰がグレードアップされなければいけ 내 ません。 입에 맞추는 게 아니에요. 私の口に合わせるのではありません。 복음과 하나님과 하나님 언약 속을 바라볼 수 있는 어른적인 신앙이 되라 이 말이에요. 神、福音、契約を見上げることができる大人の信仰にならなければいけません。 이제부터는 주는 내가 받는 신앙이 아니에요. これからは私がもらう信仰でもありません。 자꾸 뭘 받으려고 그러잖아요. 何かを続けてもらおうとばかりしています。 예수 그리스도 받으면 끝난 거지. イエス・キリストを受けたならそれで十分です。 복음 받았으면 끝난 거지. 福音を受けたなら終わりです。 자꾸 뭘 받으려고 그런단 말이에요. 続けて何かをもらおうとばかりしています。 주님이 받는 자보다 주는 자가 복이 있다고 그랬어요. 主は受けるものより与えるものが幸いだと言われました。 우리는 받았어요. 私たちは受けました。 구원도 받았고 救いも受けて、 영생도 얻었고 永遠の命も 천국도 得ました。 얻었고 天国も得ました。 하나님 자녀 신분도 얻었고 神の子供である身分も得ました。 신분에 대한 근세도 얻었고 その身分についてくる権威も得ました。 귀신과 사단을 이길 수 있는 힘도 있고 悪霊に打ち勝つことができる力も持っています。 쉽게 말하면 다 받았어요. 簡単に言えば全てを受けました。 그런데 받았는데 자꾸 뭔가요 받으려고 하는 어린아이 있던 신앙이 있으니까 이 사람도 안 되고 그 가정도 안 되고 교회도 안 되는 거예요. 受けているのに続けて子供のように何かをもらいたいという信仰なので、その人も、そしてその人の家庭も、教会もうまくいかないのです。 받는 자가 복이 있는 게 아니에요. 주는 자가 복이 있다 이 말이에요. 受けるものが幸いではなく、与えるものが幸いであ 그러니까 るの 여러분이 です。 지금부터 자꾸 주는 연습을 하셔야 だから 돼요. 皆さんは今から与える練習をしなければいけません。 그래야 하나님이 큰 걸 주시는 거예요. そうしてこそ神が大きなものを許されます。 갈릴리 바다는요 깨끗하고 맑고 고기가 많아요. ガリラヤの湖はきれいな水であって魚もたくさんいます。 왜요? 주기 때문에. なぜなら水を与えているからです。 갈릴리 바다는요 물을 자기 혼자만 먹는 게 아니에요. ガリラヤの湖は自分が水を蓄えてはいませ 그 ん。 물을 사람들에게 주고 밑으로 흘러 보내는 その 거예요. 水を人々に渡し、下に流します。 그래서 이스라엘 사람 주변에 있는 사람들 갈릴리 바다의 물을 먹고 살아가는 な 거예요. ので、イスラエルの人々はそのガリラヤの湖から流れ出る水を飲んで生きていきます。 야, 이 주는 게 참 이게 하나님 말씀대로 축복이구나, 이 주는 게 복이구나, 이런 뭔가요? 딱 감이 떠오른 사람들은요, 이제 신앙생활 하게 돼 な 있어요. ので本当に与えるものが本当に幸いなんだという何かがぶつかってくる人がそこからちゃんとした信仰生活ができるようになる。 대부분의 사람은 주면 내가 손해보고 마이너스인 줄 알거든요. ほとんどの人は自分のものを与えることが自分にマイナスであって損だと考えています。 하나님의 공식은 그게 아니에요. 神の公式はそうではありません。 하나님의 공식은 내가 마이너스고 생각하는데 내에게 플러스가 되는 거예요. 神の公式はいくら私にとってマイナスなことであっても神はそれをプラスになさいます。 이거는 아무리 설교 들어도 안 돼요. これはいくら説教で聞いても変わりません。 아무리 지식을 가지고 있어도 안 돼요. いくら知識を持っていても変わりません。 자기가요 경험하고 체험하고 봐요. 自分がそれを体験し経験しなければ変わりません。 이렇게 신앙생활 해 나가고 교회가 커가면은요, 이제 하나님이 그 사람과 교회를 통해서 일을 해 나가시는 거예요. そのように信仰が成長し、それによって教会も大きくなっていくことにつれ、神はその人と教会を用いて働きをなさるのです。 출애굽 해가지고 광야 40년에는 아무것도 한 게 없어요. 出エジプトをしてあの40年間は何もしていません。 이스라엘 백성들이 뭐 했습니까? イスラエルの民が何をしましたか？ 아무것도 한 게 없다니까요. 何もしていません。 전도를 했습니까? 선교를 했습니까? 뭘 했어? 아무것도 한 게 없어요. 伝道しましたか？宣教しましたか？何もしていません。 하나님이 쓰실 수가 없는 거예요. 神が用
用いることはできません。 믿음이 없는데 信仰がない。 구원은 받았는데 救いは受けていますが、 하나님이 일할 수 있는 믿음이 없다 이 말이에요. 神が働くことができる信仰がないのです。 구원은 받았는데 救いは受けています 있다 が、 없다 전부 다 받으려고 그러고 불신앙하는 믿음이에요. すべての人がこれがあるないで、受けるための信仰しか持っていません。 하나님이 진짜 일을 못하는 거예요. 神が本当の働きができないのです。 그래서 40년 동안 광야길을 돌려서 죽이는 거예요. なので40年間荒野でさまよわせて不信仰を殺すのです。 한꺼번에 죽으면 저 이스라엘 백성 하나님 믿는 저 하나님은 사람 죽이는 사람이더라고 소문 날 것이고 조용하게 그냥 40년 동안 믿음이 없는 사람은요 가게 만드는 거예요. 一瞬にして全員を殺してしまうと噂になってしまうので、40年かけてゆっくりと一人一人を殺します。 언제 갑니까? 가나안 땅에. いつカナンに入りますか？ 믿음이 회복된 사람들 데리고 들어가는 거예요. 信仰が回復された人々を連れて入るのです。 하나님이 하시면요 1000년 할 걸 우리는요 10년에 1년에도 할 수 있어요. 神がなさるんであれば1000年かかることも10年1年でもできます。 문제는요 교인이요. だから問題は信徒です。 하나님의 언약은 변하지 않아요. 神の契約は変わりません。 하나님의 계획은 변함이 없어요. 神の計画は変わりがありません。 그런데 문제는 하나님은 사람을 들어서서 사용하신다 이 しかし 말이에요. 問題は神は人を用いて計画を成し遂げられる。 그래서 주님은 이 땅에 오셔가지고요 무리를 잡은 게 아니요 제자를 잡은 거라 이 なので 말이에요. 主はこの世に来られ、群れを相手したのではなく、弟子を掴んだわけです。 무리는 갑니다. 群れは去っていきます。 구원받고 빵 얻어먹고 병 낫고 뭐 오만 사람 주님이 이적을 행했는데 무리는 간다니까요. 救いを受けて、主の奇跡を通して、パンも食べて、病気から治って、しかし群れは去っていきます。 예수가 그리스도인 걸 먹은 사람들은요 안 갑니다. しかしイエスがキリストであることを食べた者たちは去りません。 그래서 주님은 제자를 만드는 거예요. 主は弟子を立てられるのです。 교회가 많다 인원수가 크다가지고 무리가 있으면요 시끄러워요 교회. 人数が多い少ないの問題ではなく、群れが混ざっていると教会はうるさくなります。 이 렘넌트를 우리가 왜 키웁니까? なぜレムナントたちを育てますか？ 미래의 희망을 걸고 있기 때문에 지금 키우는 거예요. 未来の希望をここにかけているので育てるわけです。 이 아이들은 예배를요 한 번, 두 번, 세 번 봐요 일주일에. この子たちは日曜日礼拝を3回捧げています。 어른들은 한 번 보고 토끼잖아요. 大人たちは1回捧げて逃げてしまいますが、 세 번 본다니까요. 彼らは3回も捧げています。 예배를 세 배 보는 아이들이 없어요. 礼拝を3回捧げる子供なんといません。 여러분 그래서 제 아이 볼 때 여러분 야 쟤들이 뭐 세 번 본다니까요 세 번. 彼らは礼拝を3回を捧げています。3回 어른보다 세 배 이상 믿음이 있어요. 大人よりも3倍の信仰があるかもしれ 이게 ません。 체질이 다 이제 만들어져 가야 돼. そのような体質になっていかなければいけません。 이래가지고 대학을 들어가서 미래에 이 아이들이 달려 있다 이 말이에요. このようになって大学生になり、また職場に行き、その未来が彼らにかかっているので 근데 す。 아까도 찬양을 보면서 저것들이 좀 빨리 커야 되는데 내가 죽을 때 써먹겠나 죽을 때까지 나 이런 생각이 들더라고. なので私も彼らの賛美する姿を見て、早く大人になってほしいと、私が死ぬ前に彼らをどっかに使うことができるだろうかと思いま 나는 した。 써먹지 못하고 그냥 죽고 끝나는 것 같아. 多分私は使うことはできず彼らを与えて終わりそうです。 얘들이 앞으로요 우리가 하지 못한 일을 할 수 있어요. 彼らには私たちができなかった働きができるはずです。 여러분은 발판이에요. 皆さんは土台です。 이 아이들은 미래의 주인공, 우리는 현재의 주인공이에요. 彼らは未来の主人公であって、私たちは現在の主人公です。 현재가 없으면 미래가 없어요. 現在がないと未来もありません。 그럼 여러분은요 이 복음운동, 전도, 선교, 후대를 위해서 정말로 생명 걸고 헌신하셔야 돼요. なので皆さんはこの福音運動、伝道宣教、そして広大未来のために命を懸けて献身しなければいけません。 초대 교회 마가다락방 교인들이 있었기 때문에 유럽과 로마가 세계가 복음화되는 거예요. 初代教会、マルコの屋上の魔の生徒たちがいたからこそ、ローマ、全世界が福音化されたのです。 정말로 일본인들 가운데요 믿음이 있는 일본인들이 나와야 돼요. 特に本当に日本の方々の中で信仰がある日本人が出てこなければいけません。 그들이 주인공이 돼야 돼. この働きに主人公にならなければいけません。 그들이 이 나라의 주인공 되고 이 나라를 살려야 되는 そのような 거예요. 日本の方々がこの日本の主人公となり、日本を生かさなければいけません。 성경은요 흩어진 자들이 가서요 복음운동을 일으키는 거예요. 聖書は散らされた者たちによって福音運動が起こりました。 그게 현지인들을 일으켜 세워야 되는 거예요. その場の現地人たちが起きたわけです。 이제 앞으로 나오겠죠. これから出てくるでしょ 그래서 렘넌트 운동 우리가 매년 돈 들여가지고요 계속 하는 う。な 거예요. ので、レムナント大会も毎年お金を使いながらでもやっているわけです。 하나님의 계획은 변함이 없어요. 神の計画は変わりがありません。 하나님의 계획은요
예수님이 마지막 세상 종말까지 그들이 이루어지는 거예요. 神の計画は、イエスが終末の日、戻られる、再臨なさる時まで成し遂げられるんで 그래서 す。 여러분 흔들리지 말기를 だ 바랍니다. から皆さんが揺れないことを願います。 그래서 오늘 본문에 풍랑을 만났을 때 내가 어떻게 해야 될 것이냐. 今日の本文のように、じゃあ、暴風にあった時、私がどのようにするべきなのか。 여러분이 중요하니까 皆さんが重要だからです。 어떻게 보면 여러분이 더 중요할 수 있어요. ある意味、皆さんの方が重要かもしれません。 지금 발판을 깔아줘야 되니까. 今、土台をしっかり作らなければいけないので。 그래서 우리는 예수님을 반석이라 그래요. なので、私たちはイエスを岩と表現し 고린도전 ます。 10장 예수님이 반석이라 그랬죠. 第一コリント10章、イエスが岩だと言います。 그분은 만세 반석이에요. その方は万物の岩です。 영원히 흔들리지 않는 そし 반석이다. て永遠に至るまでの岩であります。 자, 그리스도는 흔들리지 않아요. キリストは揺れ動きます。 그리스도는 여러분 속에 와 성령으로 계시는 そのキ 겁니다. リストは皆さんの内側に精霊で来て宿られています。 그래서 풍랑은 늘 있어요. なので、暴風はいつもあります。 아니 하나님 주님 나에게는 아무 일도 없게 해주세요. 좋은 일만 있게 해주세요. 그 사람 빨리 천국 가야 돼. 主よ、私には何事も起こらずにいいことだけがありますように、その人は早く天国に行けばいいのです。 이 땅에 내가 숨 쉬는 동안은요 문제는 계속 일어나요. この地上で生きている間は問題は引き続き起こります。 그래서 금년 가보지 않는 이 앞으로 남은 10개월에 무슨 일이 일어날지 몰라요. これからまだ行ったことがない10ヶ月間残ってますが、何が起こるかは分かりません。 일어났을 때 여러분은 빨리 답을 얻어야 돼. 起きた時に早く答えを持っていなければいけません。 아 왔구나. あ、来たんだ。 네가 풍랑이 왔구나. あ、暴風が来たんだ。 성경들은 네가 날 찾아왔구나. 聖書通りやってきたんだ。 아이고 말씀대로 이루어졌구나. 御言葉通りなったんだ。 풍랑과 어려움이 왔을 때 여러분이 딱 보고 풍랑 보고 답을 얻을 수 있어야 돼. 暴風や苦しみが来た時にそれを見て答えを得れなければいけません。 잘 왔다. よく来た。 찬스구나. チャンスだ。 하나님이 거기에 계시구나. 神の計画がある。 인생의 풍랑은 일기예보가 없어. 人生の暴風には予報などありません。 갈릴리 바다에는요 일기예보가 없어요. ガリラヤの湖には予報がありません。 언제 풍랑이 일어날지 몰라. いつ嵐になるのかわかりません。 북쪽에 찬바람이 내려오고 남쪽엔 뜨거운 바람이 올라오게 만나가지고 풍랑을 일으키는 거예요. 北からは寒い風、南からは暖かい風が昇ってきて、それがぶつかって嵐になります。 여러분이 일기예보, 인생 일기예보 없어요. 皆さんの人生の予報はありません。 그러나 우리는 일기예보 없어도 괜찮아요. しかしそのような予報がなくても私たちは大丈夫です。 답을 가지고 있기 때문에. 答えを持っているからです。 작은 풍랑, 중간 풍랑, 큰 풍랑, 감당하지 못할 풍랑 와요. 小さな暴風、大きな暴風、またどうにもできないような嵐も来ます。 가정의 풍랑, 家庭にも来ます。 경제 풍랑, 経済にも来ます。 여러분의 질병, 皆さんの病気、 정신 문제, 精神的な問 뭐 題、 직장의 문제. 何か職場の問題、 큰 크고 작은 일어나게 돼 있어. 大きかれ小さかれ起きるようになっています。 교회에도 풍랑이 일어나요. 教会にも暴風は来ます。 교회 풍랑이 일어난 거 보고 무슨 소리 하면은 그 사람은 복음 못 깨달은 거야. 教会に何かが起きた時に何か喋ってしまう人は福音を悟れていない人です。 남전대 여전대 봉사 헌신할 때요 풍랑이 일어납니다. 献身や奉仕をする時も暴風は起こります。 당연히 일어나야 돼요. 인간들이 일을 하니까. 人間たちが献身をしているので起こるしかありません。 그럼 어떻게 해야 되겠어요? じゃあどうするべきでしょうか。 당연한 게 왔구나. あ、当然なことが来たんだ。 풍랑을 여러분 이겨야 될 거 その 아니에요. 暴風に勝たなければいけ 그 ません。 사람과 싸울 필요는 없어요. その相手と争う必要はありま 데리고 せん。 가야 되는 거예요. それを連れて行かなければいけません。 그런 준비를 해야만이요 교회는 힘이 붙는 거예요. そのような準備をしてこそ教会には力がつくのです。 천국은 쓰레기통이 없어. 天国にはゴミ箱がありません。 하나님이 그 사람을 선택할 때요 다 필요해서 선택하는 神 거예요. がその人を選んだんであれば、すべて必要であるから選んだわけです。 모자라는 건 끌고 가야 되는 거예요. 足りない人がいるんであったら、引っ張っていかなければいけません。 가슴에 품으면서 달래면서 데리고 가는 거예요. 心に抱きながら、慰めながら連れて行かな 그러면서 けれ 이 ばいけ 사람이 ません。 시간표 되면 또 눈 열리는 거예요. またそのような人が時刻表になれば目も開かれ 아이고 ます。 목사님 처음에 교회 오는데 나는 설교가 뭔 말인지 하나도 못 알아듣겠습니다. 그럴 때가 있어요. いや、最初、教会に来た時は説教が何を言ってるのかさっぱりわかりませんでした。そういう時もありま 그 す。 나중에 눈 열렸다는 しか 거예요. し、後にそれは目が開かれたという 여러분 ことです。 기다려 줘야 되는 거예요. だから待ってあげなければいけません。 교인들 기다려 주세요. 信徒同士で待ってあげてください。 아, 저 사람 아직 때가 안 됐구나. あの人はまだ時になってないん 내가 だ。 기다려 줘야 되겠구나. 待ってあげなければいけない。 절대 내 비유에 내 기분에 맞추면 그 사람은요 제자 아니에요. 絶対に私の基準、
私の気分に合わせようとする人は弟子ではありません。 제자는 남의 기분을 남을 맞춰줘야 돼요. 弟子は他人の基準、気分に合わせてあげられなければいけません。 그래야 사단이 틈을 안 타는 거예요. そうしてこそサタンが隙を狙えないからです。 여러분, 구원받은 우리는요, 세상 사람과 달라요. 救われた私たちは世の人とは異なります。 우리는 영원히 떠나가지 않는 성령이 내 속에 계시잖아요. 私たちは永遠に去っていくことがない聖霊が共におられます。 여러분이 오늘 일부에 붙어 있으라는 말, 말씀, 기도, 전도, 그거요, 붙어 있으면 아무 문제가 없는 거예요. 皆さんが今日一部メッセージのようにくっついている、御言葉祈り伝道によってくっついているなら何も問題 내가 ない。 말씀이 있잖아요. 私に御言葉がある。 내가 기도 있잖아요. 祈りがある。 전도는 교회에서 사람 살린 그게 전도요. 伝道も教会で人を生かすことです。 나가서 외쳐서 불신자 데려온 것도 전도지만은 교회 어린 양을 먹이는 것도 전도요. 外で叫んで連れてくるのも伝道ですが、教会にいる子羊を養育するのも伝道です。 어찌면 교회 안에요. 전도할 밭이 더 많을 수도 있어요. むしろ教会の中に伝道の畑が多いかもしれません。 교회 안부터 전도할 수 있어요. 教会の中から伝道運動が起こらなければいけ 약하고요. ません。 힘없는 사람 교회 많아요. 弱くて疲れ果てている人たくさんいます。 여러분은 세상 사람과 달라요. 皆さんは世の人とは異なります。 우리 속에는 하나님의 보좌가 하늘에 있지만 내 속에 보좌가 내 속에 자리를 잡았어요. 天にある主の御座が私の中に今望まれています。 우리는 하나님과 하늘 보좌와 또 영적인 안테나로 교제하고 있어요. また私たちは御座とつながるアンテナとして交わりを持っています。 기도할 수 있다 이 말이에요. 祈れるということです。 하나님과 소통할 수 있어요. 神と疎通することができます。 나를 알아주지 않고 나 혼자밖에 없다. 아니에요. 여러분에게는 하나님과 소통할 수 있는 엄청난 신분을 가지고 あ、 있어요. 誰も私を分かってくれない。私は一人しかいない。違います。皆さんは神と疎通することができるものすごい身分を持っています。 기도하면 돼요. 祈ればいいのです。 사람 바라보지 마세요. 人を見上げないでください。 식구들 바라보지 마세요. 家族を見上げてはいけません。 영적인 소통을 계속 여러분 붙어 있으라 기도 소통하세요. くっついていることを祈りで皆さんは疎通するんです。 안테나가 나에게 있어요. 私にはそのようなアンテナの役割があります。 하나님이 내 인생 전체를 붙들고 가십니다. 神は私の人生全体を握って導かれています。 지금 내 모습만 보면 안 돼요. 今私の姿だけを見てはいけません。 작은 것 같고 보잘 것 같고 없고 뭘 못할 것 같은데 그것만 보면 안 돼. とても小さくて何もできそうにない私というそれだけを見てはいけません。 공고한 때도 있어요. 貧しい時もあります。 안 될 때도 있어요. 苦しい時もあります。 당연히 있을 거 아니에요. 当然あります。 전체를 봐야만이 안 속는 거예요. 全体を見てこそ騙されないのです。 형통한 길도 있고 공고한 때도 있어요. 幸いな日もあれば苦しい日もあります。 하나님은 내 인생 전체를 붙들고 가는 거예요. 神は私たちの人生全体を握りしめて歩んでおりま 교회도 す。 그래요. 教会もそう 이런 です。 일도 있고 저런 일도 생겨나는 거예요. このようなことも起きればあのようなことも起こります。 그러나 속지만 않으면 돼요. しかし騙されなければいいのです。 하나님은 제자들에게 그걸 자꾸 심어주는 거예요. 神は弟子たちにそのような訓練を続けているので 하나님 す。 나라 40일 뭘 가르쳐 줬습니까? 神の国40日間何を教えられました。 나는 이제 떠나간다. 私はもう去っていく。 나는 성천할 거다. 私は昇天する。 너희들 남겨놓고 갈 텐데 あなた方を残していく。 속지 말라. 이 말. だから騙されてはいけない。 하나님 나라 속에 있지 속지 말라. 이 말. 神の国の中にとどまり騙されてはいけない。 많은 환란과 어려움이 올 것이다 말이야. いろいろな観覧や苦しみも来るだろ 속지 말라. う。騙されてはいけない。 오직 성령 충만 받으라. 이 말. しかし聖霊の力を受ければ、 그래서 하나님의 계획은요. 환란과 어려움과 핍박 가운데서 하나님의 역사는 이루어져 가는 거예요. なので神の計画は苦しみや観難の中で成し遂げられていくものです。 그래서 여러분 풍랑이 올 때요. 사람 소리 듣지 마세요. なので皆さん暴風の中で人の話を聞かないでください。 사단의 소리 들으면 안 돼요. サタンの声を聞いてはいけません。 인간이 왜 실패했습니까? なぜ人間が失敗しましたか？ 언약이 없는 사단 소리 듣고 실패했어요. 契約ではないサタンの声を聞いて失敗したんで 내가 す。 하나님처럼 된다. あなたは神のようになれば 내가 성공할 수 있다. 成功できる。 내가 좋은 걸 준다. いいものを与える。 전부 다요 사단의 소리를 듣는 거예요. すべてがサタンの声を聞いています。 교회 와서 전부 다 좋은 것만 얻으려고 그래요. 教会に来ていてもすべての人がいいものを得ようとばかりしています。 사단의 소리 듣지 마세요. サタンの声を聞かないでください。 나 자신의 소리도 듣지 また 마세요. 自分自身の声も聞いちゃいけません。
여러분의 소리는 아무것도 광풍 앞에서 아무것도 할 수 없어요. 皆さんの声は暴風の中で何もできません。 큰 소리 칠 필요가 없어요. 大声で叫ぶ必要もありません。 문제 오면 여러분은 아무것도 할 수가 없는 거예요. 問題の前で皆さんは何もできません。 예틀 소리도 듣지 마세요. 昔の枠の声も聞いてはいけません。 옛날에는 내가 이렇게 살았는데, 私は昔こうだった。 옛날에 이렇게 잘 나갔는데, 昔このようにやった。 그 예틀이 당신을 지금 실패시킨 운명으로 바꿔버린 거예요. その昔の枠が今皆さんの失敗まで導いたわけです。 자, 이제 본론으로 들어가 보면요. 예수님께 제자들을 갈릴리 호수를 통해서요. 가버나움으로 먼저 보내십니다. 今日本文に見ると、イエス様が弟子たちを先に船に乗せて、湖の先に向こう側に渡らせます。 너희들은 먼저 배 타고 가버나움으로 가라. 船に乗って反対側に先に行きなさい。 이제 제자들이 가버나움으로 배 타고 갈릴리 호수를 だから 지나갑니다. 弟子たちが先に船に乗って湖を渡り始めます。 반쯤 왔을 때 이제 풍랑이 일어나요. 湖の半分くらい来た時に嵐になったのです。 바람이 불고 물길이 이제 풍랑이 막 일어나는 거예요. 風が吹き、波も荒れます。 아무리 해도요. 해결이 안 돼요. いくら何をしてもそれは解決できません。 이런 배에 타고 있는 제자들이 직업이 뭐였습니까? 船に乗っていた弟子たちの職業は何でありましたか？ 그들이 어부예요. 彼らのほとんどは漁師です。 그들의 평생은 바다, 그 갈릴리 바다에서 그들이 경험하고 자라온 사람들이에요. 彼らは一生そのガリラヤの湖で経験し育ってきた者たちです。 바다를 잘 압니다. よく知っています、その湖を。 고기를 잘 잡을 수 있어요. また魚を取ることもできます。 풍랑을 어떻게 하면 잠재울 수 있는가 알아요. どうすれば暴風を避けることができるかくらいもわかるはず。 근데 이 지금 부는 풍랑은 자기 한계에 부딪혀서 해결할 수가 없어요. しかし、この暴風はもう限界にたどり着き、どうすることもできません。 오도 가도 할 수가 없어요. 戻ることも行くこともできません。 중간적으로 와서 갈 수도 없고 올 수도 없는 거예요. 真ん中くらい来ているので、どうすることもできないのです。 절망적인 상황입니다. 絶望的な状況です。 근데 보세요. しかし見てください。 누가 배 타고 가라 그랬어요? 誰が船に乗って行きなさいと言われましたか？ 예수님께서 イエス 말씀하셨잖아요. 様が言われました。 예수님께서 가라고 イエス 말씀했잖아요. 様が行きなさいと言われたのです。 예수님의 말씀을 듣고 가는데 풍랑이 イエ 일어났어요. ス様の御言葉を聞いて向かっているのに暴風が来ました。 이럴 때 여러분 이제 팍 뭔가 떠올라야 돼요. そのような時に皆さんは気づかなければいけません。 여러분이 하나님의 언약을 가지고 있는데 문제와 사건과 풍랑이 일어났다. 皆さんが神の契約を持っているのに、そこに問題や事件が起きた。 그 풍랑은 찬스예요. その暴風はチャンスです。 이제 이게 눈이 열리는 거예요. そのような目が開かれなければいけません。 내가 언약이 없고 복음이 없고 하나님 말씀이 없는데 가다가 어려움이 왔다면 내가 망할 수 있어요. 例えば契約もない、御言葉を持っていなかった時に暴風や苦しみが来たなら崩れます。 나에게는 하나님 말씀도 없어. 御言葉がないからです。 언약도 없고 아무런 계획도 없어요. 契約も神の計画すらありません。 병 올 수 있습니다. 病に来るでし 경제 ょう。 문제, 가정 문제, 어려움이 올 수 있어요. 経済の問題や家庭の問題も来るでしょう。 그러면 여러분이 그것 때문에 여러분이요 당할 수 있어요. それゆえまた皆さんはやられるでしょう。 그러나 しかし、 내게 하나님의 내가 언약을 가지고 있다. もし私が神の契約を持っていた。 하나님이 가라고 계신 하나님의 말씀과 하나님의 비전과 꿈이 내게 있다. 神の御言葉、ビジョン、夢が私にはある。 그런데 나에게 풍랑이 찾아왔다. そのような状況で私が嵐を迎えた。 그건 여러분이 싸워야 되는 거예요. それは皆さんがそこで戦わなければいけない。 그것에 하나님의 계획이 있는 거예요. そこに神の計画があります。 위기지만은요, 그거는 기회예요. 危機でありながらそれは機会です。 거기는 하나님의 엄청난 계획이 있는 そ 거예요. こには神のものすごい計画があります。 이걸 못 보니까 교회 와서 어려움이 오니까요, 자빠지는 거예요. それを見ることができないから教会に来ても崩れてしまうのです。 교회 가도 아무 소용없네? 教会に行っても何も変わらない。 말 잘했어요. 교회 가니까 아무 소용없어요. その 교회, 通りです。 교회를 간 거예요, 그 사람은. 教会に行っただけだから何も変わらない。 교회를 다녀도 아무 소용이 없다는 거예요. 教会に通っても何も変わらない。 잘 말했어요. 교회를 다니면 아무 소용없어요. その通りです。通うだけなら何も変わりません。 예수를 믿어야 돼요. イエスを信じなければいけません。 그분을 소유해야 돼요. その方を所有しなければいけません。 예수님을 소유했다는 것은 내가 하나님의 말씀을 잡았다는 거예요. イエスを所有するということは神の御言葉を握ったということ。 내가 예수 믿는다는 것은 하나님이 내 속에 오셔서 나를 붙들고 하나님이 내 인생을 주관해 나간다는 것을 내가 하나님께 맡긴다 이 말이에요. 私がイエスを握るということは、神の御言葉が私の中に来られて、そして神が私を握りしめ、主管なさっているから神に任せるということです。 제자에게 광풍 만났습니다. 弟子たちが暴風に遭いました。 자, 이럴 때 보세요.
예수님이 보고 계셨어요. その時、イエス様がそれを見ておられます。 예수님이 가라고 했으니까. イエス様が行きなさいと言ったので、 예수님은 여러분을 절대 떠나지 않습니다. イエスは皆さんを絶対に離れません。 예수님이 찾아오시는 거예요. イエス様が歩いて来られます。 예수님이 찾아올 수 있는 말씀과 그분의 계획과 그분의 비전을 여러분이 가지고 있어야 예수님이 오실 이유가 있는 거예요. イエス様が訪ねてくることができる、その方の御言葉や約束、ビジョンがあってこそ、イエス様も皆さんに向かってくることができます。 왜 요셉에게 하나님이 함께 했어요? なぜヨセフに神が共におられたのでしょうか。 요셉은 노예지만 하나님의 꿈을 가지고 있어요. ヨセフは奴隷でしたが、しかし神の夢を持っていました。 다니엘이 사자굴을 속였는데 왜 하나님께서 사자를 이기게 만들고 다니엘을 건져주십니까? ダニエルがライオンの穴にいますが、なぜそのライオンに打ち勝ち、勝利を与えたのでしょうか。 다니엘은 하나님의 것을 가지고 있기 ダ 때문에 ニエルは神のものを持っていたからです。 예수님이 찾아오시는 거예요. イエスが今日訪れます。 풍랑 속에서요. 湖の中で、暴風の中で。 그래서 여러분은 풍랑 속에서 성공해야 돼요. なので皆さんは暴風の中で勝利しなければいけません。 힘들고 어렵다 왜 이러냐 죽겠다 그러면 여러분 죽어요. もう死にそうだ、疲れた。もうそのままと皆さんは死にます。 하나님이 안 보이는 거예요. 神が見えません。 육신끝만 보이는 풍랑만 보이는 もう 거예요. 肉だけが、暴風だ 아니 けが見えるの 파도만 です。 보이는 거예요. 波しか見えません。 그러면 죽지. だから当然死にます。 파도가 아니에요. 波ではありません。 주님을 바라보아야 돼. 主を見なければいけないのです。 주님이 오시는데 새벽 3시나 6시 사이란 말이에요 이게. 今夜中の3時頃であるわけです。 밤 사경이니까 제일 캄캄할 때예요. 一番真っ暗な時です。 가장 어두울 때예요. 一番暗い時、 여러분이 힘들고 살아가는 환경이 어려울 때가 있어요. 皆さんも本当に苦しい、辛い時があります。 여러분에게도 있었고 저에게도 있었어요. 皆さんにもあり、私にもありました。 힘들 때가 있어요. 本当に辛い時はあります。 그때도요. 예수님이 찾아오시는 거예요. その時もイエス様が向かってきています。 그래서 우리는 이기고 할 수 있는 거예요. だから私たちは勝利できるわけです。 사람은 나에게 힘이 안 돼요. 人は私に力にはなりません。 여러분을 위로할 수 있지만 皆さんを慰めることはできるかもしれ 그분은 ません。 나를 세상 사람 나를 위로할 힘이 안 돼요. しかし世の人たちは私たちの力にはなりま 내 せん。 걸 가져갈 수가 없어요. 私のものをどうにもすることができないん 내 です。 문제를 해결할 수가 없어요. 私の問題を解決することはできません。 그러나 しかし 나를 구원하시고 내 속에 계신 하나님은 나의 문제를 해결해 줄 수가 있어요. 私を救われ、私と共におられる神は私の問題を解決することはできます。 하나님을 믿으세요. 神を信じてください。 여러분이 죽을수록 하나님은 여러분에게 더 역사합니다. 皆さんが亡くなれば亡くなるほど神はむしろ大きく働かれます。 제자들이 뭘 하려고 그러잖아요. 弟子たちがどうしようか何かをしよう 풍랑을 としま 잠재울 す。 수 있어요? この暴風を和らげることができるでしょう 바람을 か。 잠재울 수 있어요? 風を止めることができるで 할 しょう 수가 か。 없습니다. できません。 누가 할 수 있어요? 誰ができますか。 창조주 하나님만 할 수 있는 거예요. 創造の主である神にだけできることです。 그분이 풍랑 맞는 제자들을 찾아오시는 そ 거예요. の方が暴風の中にいる弟子たちに向かって来られます。 근데요, 제자들이 믿는 것처럼 보이지만 안 믿어. 弟子たちが信じているように思っても信じません。 우리도 그래. 私たちもそうです。 아니 예수님이 오시는데 밤에 오니까 뭘 유령이나 그랬어. イエス様が夜、水の上を歩いてきてるから、イエスを見て幽霊だと言います。 기도 안 해. 祈りません。 기도했다는 말도 없어. 祈ったという言葉もありません。 예수님을 찾았다는 말도 없어. イエス様を求めたという声もありません。 그냥 자기 것 문제를 자기가 해결하려고 몸부림치는 거예요. ただ自分の問題を解決するためにあがくだけです。 해결할 수가 없어요. 解決できません。 여러분의 문제, 큰 문제 해결할 수가 없어요. 皆さんの問題解決できません。 돈으로 안 돼요. お金でも無理です。 여러분 배운 지식으로 안 돼요. 皆さんの知識でもできません。 영적인 문제를 해결할 수가 없어요. 霊的問題は解決できません。 시편 17편에 만물을 통치하시는 하나님이라 그랬어요. 詩編17編を見ると、万物を統治される神です。 만물을 하나님이 통치합니다. 万物を神が治められています。 여러분은 그분의 자녀예요. 皆さんがその方の子供です。 내가 뭘 하려고 할 필요가 だから 없어요. 私が何かをしようとしなくてもいいの 아까 です。 일부에 보세요. 여러분은
붙어만 있으면 돼요. 一部礼拝で言った通り、皆さんはくっついているだけでいいのです。 복음에 붙어 있고 福音にくっついて 언약에 い 붙어 て、 있고 契約にくっつい 말씀에 て 붙어 いて、 있고 御言葉にくっついて 기도에 いて、 붙어 있으면 돼요. 祈りでくっついていればいいのです。 하려고 할 필요가 없는 거예요. しようとする必要がありません。 이게 똑똑한 사람에게는 안 통하는 거예요. それが賢い人には通じないのです。 아니 문제가 오면 내가 뭘 해야죠. いや、問題が来たなら何か動かなければ。 어려움이 왔으면 내가 뭐 행동을 해야죠. 苦しみがあるなら何か行動に移さなければ。 아니요. 違います。 하나님은 죽으라고 그래요. 神はむしろ私たちに死になさい、亡くなり 아무것도 なさいと 하지 言います。 말라는 거예요. 何もしてはいけないと言い 왜? ます。 내가 해결할 수가 な 없어요. ぜなら私にはできないのです。 해결을 하려면 할수록 내가 힘든 거예요. 解決をしようとすればするほど私が大変 그래서 であるだけです 하나님께 맡기라 이 말이에요. だから神に任せるのです。 그게 구원받은 자의 신분이라 이 そ 말이에요. れが救いを受けた者の身分です。 하나님이 하시겠다 이 말이에요. 神がなさると言われます。 내가 너를 광야로 데려가겠다, 인도하겠다 이 말이에요. 私が荒野で導くと言われます。 주님 오셔서 27절에 뭐라고 말씀합니까? イエス様が歩いてきて27節に何と言いましたか？ 안심하라, 나니 두려워하지 말라 그랬어요. しっかりしなさい。私だ。恐れることはない。 저도 두려움이 있었고 여러분도 두려움이 있어요. 私も恐れがありましたし、皆さんも恐れがあると思います。 인간이 하나님을 떠나는 순간에 제일 먼저 찾아오는 것이 두려움이에요. 人間が神から離れた瞬間、一番最初にやってきたものが恐れです。 여러분 말씀 놓치고 예배 놓치고 말씀 놓치면 당장에 찾아오는 게 뭐냐? 두려움이 皆さ 찾아와요. んが礼拝を逃し、御言葉を逃すと、真っ先にやってくるのが恐れです。 두려움과 사단이 함께 오는 거예요. 恐れとサタンが共にやってきます。 두려움은 하나님이 주신 게 아니에요. 恐れは神が与えるものではありません。 하나님은 우리에게 두려움을 주시지 않는다 그랬어요. 神は私たちに恐れを与えないと言われます。 능력과 성령을 주신다 그랬어요. 力と御霊を与えると言われます。 두려워하지 말라 그랬어요. だから、恐れることはないと言われます。 지금 풍랑 만난 제자들을 말하려고 하는 게 아니에요. 今日、暴風にあった弟子たちのことを言っているわけではありません。 여러분의 풍랑 만난 걸 지금 이야기하려고 하는 게 아니에요. また、皆さんが暴風にあっているということを言っているわけでもありません。 풍랑을 만났을 때 내가 믿는 예수님이 어떤 분인가를 알아라 그 말이에요. 暴風にあった時に、私が信じているイエスがどのような方なのかを知らなければいけないという 풍랑을 ことで 보는 す。 게 아니에요. 暴風を見るのではありません。 문제 보고 사건 보고 풍랑 보지 말라 이 말이에요. 問題や事件、暴風を見てはいけないというこ 그것 とです。 보면 두려워해요. それを見ると恐れてしまいます。 풍랑을 잠잠케 하시는 예수 그리스도를 보라 이 말이에요. 暴風も沈ませることができるイエス・キリストを見なければいけません。 두려워하지 말라. 恐れないでください。 진짜를 찾아요. 本物を見つけてください。 예수는 イエスは 그리스도 キリストです。 다 끝냈다 그랬잖아요. すべて終わっています。 너는 다 끝났어. もうすべてが終わっていま 내가 す。 너와 함께 할 거야. 私があなたと共にいると言われ 두려워하지 ます。 마 이나요. 恐れることはない。 주님이 우리 인생에 늘 동행합니다. 主が私たちの人生共に歩まれます。 여러분이 풍랑이 있어도 하나님은 동행해요. 皆さんが暴風の中にいる時も主は共に歩まれます。 여러분이 무인도에 살아도 하나님은 함께 계세요. 皆さんが無人島にいたとしても神は共におられます。 불 가운데 물 가운데 있어도 하나님은 함께하는 火 거죠. の中、水の中を歩んだとしても神は共に歩まれます。 시편에 홍수 위에 하나님이 좌정했다 그랬어요. 詩篇にも洪水の上に座しておられる神と言われます。 하나님은 여러분을 떠나는 적이 없어요. 神は皆さんからは離れません。 우리는 믿음의 피조물이지 우리는 두려움의 피조물이 아니에요. 私たちは信仰の被造物であって、恐れの被造物ではないのです。 하나님 우리를 만드셨잖아요. 神が私たちを作られました。 믿음의 피조물이요. 주님께서 우리를 만드신 거예요. 信仰のための被造物です。主が私たちを作られました。 두려움을 가지는 피조물이 아니라 이 恐れる 말이에요. 持つべき被造物ではないのです。 안심하라. 나니 그랬어요. 私だ。恐れることはない。 이런 평안을 여러분이 저와 여러분이 얻기를 주의 이름으로 축복합니다. このような平安を私と皆さんが得ることを主の皆で祝福します。 문제 오면요 하나님이 안 계시는 것 같아 보여요. しかし問題が来たら神が見えない。 정말 그래요. 本当にそうです。 자기만 나타나고 자기 생각, 자기 주장, 자기 체질만 나타나는 것 같아요. 自分の考え、自分の主張、自分の体質しか見えません。 두려워 떨고 막 어떻게 행동하려고 그러고 恐れて心配して何をどうすればいいのか迷いま 안정을 す。 못하고 불안하고 安定することもできず不安です。 염려하고 근심하고 계산하고 心配して思い煩いをして計算をしま 이거 す。 오늘 교인들의 모습이에요. それが生徒たちの姿です。 지금 풍랑수의 제자들이 그렇게 하고 今 있잖아요. 暴風の中で弟子たちがそのようにしていま 몸부림을 す。 치고 있잖아요. もがいています。 주님이 오는데 유령이라 그래. 主がやってきても幽霊だと言います 주님을 못 보고 있잖아요. イエス様が見えていないのです。 그래서 불신앙하지 말고
풍랑에 도전하세요. なので、不信仰せずに暴風に挑戦してください。 자, 이 베드로 보세요. このペテロを見てみてください。 물 위로 걸어오시는 분이 예수님인 것을 이제 베드로가 알았어요. 水の上を歩いて来られる方がイエスであることをペテロが知りました。 베드로가 뭐라 그럽니까? ペテロが何と言いますか？ 28절 주여 나를 명하사 물 위로 오라 하소서. 主よ、私に命じて水の上を歩いてあなたのところに行かせてください。 여러분 같으면 이런 고백하겠어요? 皆さんだったらこの状況でこのように話せますか？ 지금 풍랑이 일어나고 今 있는데 暴風の中にいます。 아주 죽을 것 같은데 もう溺れて死ぬかもしれません。 베드로는 어떻게 합니까? ペテロは何を言いますか？ 주여 나를 풍랑 위로 걸어오게 하소서. 主よ、私に命じて水の上を歩いてあなたのところに行かせてくださ 물 い。 위로 오라 하소서. 水の上を歩かせて。 사람들은 풍랑 속에 도전 안 합니다. 人々は暴風の前に挑戦しません。 풍랑은요, 풍랑 위로 물 위로 올라와서 베드로가 풍랑을 밟고 가야 될 거 아니에요. ペテロはその暴風を踏んで歩かなければいけません。 내가 풍랑을 밟게 하소서. その荒波を私が踏むことができますよ 내가 。 풍랑을 완전히 누르게 하소서. 荒波を私が押して歩いていきますよ。 누르고 주님께로 가게 하소서. それを歩いて主の前に行きますように。 그런 말이에요. 今そのような告白です。 풍랑 만났을 때 믿음을 가지고 도전하세요. 暴風にあった時に信仰を持って挑戦してください。 이런 고백을 하는 자가 많지가 않아요. このような告白できる人が多くいません。 아이고 언제 해결되지? 언제 끝나지? 아이고 빨리 끝나면 이런 소리 하죠. 풍랑 위로 걸어오게 해달라는, 풍랑을 밟아서 승리하게 해달라는 기도는 안 해요. いつ解決されるんだろう、いつ良くなるんだろうだけを考えて祈っていて、むしろこの暴風の上を歩いて主のもとへ行けるように考えている人はいません。 또 주님은 뭐라 그럽니까? そこに向かって主が何と言いますか？ 그래 내가 갈게. 너 꼼짝하지 말고 거기 있어. 그래야 될 거 아니에요. 主は本当なら、いや、私が行くからそこにいなさいと言わなければいけません。 너 위험해. 배에 있으라 그럴 い 거야. や、危ないから船にいなさいと言わなければいけません。 주님이 뭐라 で 그럽니까? もイエス様が何と言いますか？ 오라는 거예요. 来なさいと言います。 자, 주님의 계획을 아시겠죠? 主の計画を分かりますか？ 가만히 있지 말고 じっとしていずに 오라는 거예요. 来なさいということです。 말씀을 듣고 시도하는 사람은 시도하지 않는 사람보다요 훨씬 하나님의 경험을 많이 체험할 수 있어요. 御言葉を聞いて、御言葉通りに動こうとする人は、動かない人よりも、より神を体験することができます。 하나님 말씀 듣고 풍랑 보고요. 하나님 계획 보고 아무것도 시도하지 않는 사람은 주님의 능력을 체험 못해요. 神の御言葉を聞いて、しかし暴風を見たゆえ何もしない人は、神の力を体験することはできません。 하나님 말씀 앞에 도전하는 사람은요. 하나님 말씀을 체험할 수 있어요. 神の御言葉の前で挑戦する人は、その御言葉を体験することができます。 여러분 도전하세요. 皆さんは挑戦してくださ 아무것도 い。 안 하는 게 아니에요. 何もしないのではありません。 풍랑을 당합니까? 暴風がありま 가정의 すか？ 풍랑, 사회, 교회도 풍랑 만날 수 있잖아요. 家庭や教会にも暴風は来ます。 풍랑서 여러분이 교회 다니는 일꾼이다. 暴風の中で皆さんは教会の制度だ。 그럼 여러분이 어떤 행동을 해야 じゃ 되겠어요? あ皆さんはどのような行動を取らなければいけないのでしょうか？ 풍랑을 밟고 전진하라 이 말이에요. むしろその暴風を踏んで歩き、前進しなければいけません。 나하고 상관이 없어요. いや、私とは関係 나는 な 내 い。 것만 할 거예요. 나는 배 안에만 있을 거예요. 私は船の中にいる。 나는 위험하니까 가만히 있을 겁니다. 危ないからじっとしている。 아무것도 체험 못하는 거예요. 何も体験できません。 주님은 오라는 거예요. 主は来なさいと言われます。 물 위로 걸어간 사람은 예수님과 베드로밖에 없어요. 水の上を歩いた人はイエス様とペテロしかいません。 아무도 물 위로 걸어가 본 적이 없어요. 誰一人水を歩いた人はいません。 주님은 말씀했습니다. 主が言われました。 하나님의 이적은 끝난 게 아니요. 지금도 계속되고 있어요. 神の奇跡は終わったのではなく、今も続いています。 나를 믿는 자는 나의 하는 일을 저도 할 것이라 그랬어요. 私を信じる者は私が行う技を行うと言われました。 또 주님 뭐라 그랬습니까? また何と言いましたか？ 또한 내가 한 것보다 더 큰 일을 할 거라 그랬어요. 私よりもさらに大きな技を行いますと言われました。 그 말씀이 성취돼요. その御言葉は今も成就されます。 예수님은 복음 전거를 이스라엘과 주변 이웃 나라만 했어요. イエス様は福音を伝える働きをイスラエルの中、そして周りの人々にだけされました。 제자들은 복음 전하고 귀신 쫓아내고
땅 끝까지 로마까지 복음 운동했어요. 弟子たちは福音を伝え、悪霊も追い出し、ローマに至るまで福音を伝えました。 예수님은 설교할 때 3,000명, 5,000명 회개했다는 기록은 없어요. イエス様が説教した時に3000人や5000人が悔い改めたという記録はありません。 베드로가 설교할 때 3,000명, 5,000명 회개했어요. しかし、ペテロが説教した時は3000人が立ち返り、5000人の弟子が起き上がります。 이거는 제자가 예수님보다 훌륭하고 능력이 있다는 말이 아니에요. これは弟子がむしろイエスより立派だという話ではありません。 주님이 말씀했어요. イエス様が約束されました。 너희들이 나보다 큰 일을 할 것이라 그랬어요. あなた方がさらに私より大きな技を行いますと。 믿으시기를 주님을 축복합니다. 信じることを主の皆で祝福します。 사도행전 기록은 끝났어요. 使徒行伝の記録は終わっています。 기록은 끝났지만 사도행전의 역사는 계속되고 있는 使徒 거예요. の働きという聖書の記録は終わってますが、その働きは終わっていません。 주님은 여러분에게 말씀합니다. 主は皆さんにも言われます。 나보다 큰 일을 할 수 있다는 거예요. 私よりもさらに大きな技を行うと。 주님은 일본 와서 복음화 운동한 적이 イ 없어요. エス様は日本に来て福音化運動をしたことはありま 여러분의 せん。 세계 복음화 할 수 있도록 하나님께서 만드셨어요. 神は皆さんが世界福音化できるように作られました。 풍랑 속에서 몸살이를 나고 풍랑 속에서 내가 살려고 몸으로 치지 말고 풍랑 속에서 도전하라 이 말이에요. 暴風の中で私が生き延びるためにもがくのではなくて、むしろ挑戦するのです。 그게 축복받는 길이요. それが祝福を受ける道です。 여기에서 실패하느냐 성공하느냐 풍랑에 갈려 있는 거예요. ここで失敗するか成功するのかが暴風の中でかかっています。 대부분 사람 풍랑에서 아무것도 안 합니다. ほとんどの人は暴風の中で何もしません。 배에 자기 혼자 살 배에 있습니다. 船の中でじっとしているでしょう。 주님은 배에서 내리라고 그래요. 主は来なさいと言われます。 배에서 내려서 나에게로 오라 이 말이에요. 船から降りて私に来なさいと言われます。 언약으로 오라 이 말이에요. 契約に来なさいと 세계 言わ 복음화 れま 하는 す。 쪽으로 오라 이 말이에요. 世界福音化に向かって来なさい。 비전과 꿈을 가지고 가라 오라는 거예요. ビジョンと夢を持って生きなさいと言います。 비전, 꿈 말만 하는 게 아니에요. ビジョンや夢、口だけではありません。 베드로는 무식했지만 ペトロは無知でしたが、 바다 위로 올라갈 수 있는 체험을 했어요. 海を歩く、湖の上を歩くという体験をしました。 가다가 물에 빠져버렸어요. しかし途中で海に落ちて 그러니까 しまい 주님 ました。 믿음이 적은 자여 그랬죠. だからイエス様がペテロに向かって信仰が薄いもの 왜 よと言います。 의심하였느냐? なぜ疑ったのか。 나는요 의심 안 하는 사람 누가 있어요? 하나님 다 의심하지. いや、誰が疑いがない人がどこにいるでしょうか。 나는 하늘 보면서 천국이 어디 있냐? 나는 가끔 의심해. 私は天を見ながら今でも天国がどこにいるの 아, かと 정말 疑って 어디 います。 있냐? 천국이 있을 것이냐? 天国どこにあるんだろう。 그건 의심이요. それは疑いです。 불신앙하는 건 아니에요. 不信仰ではありません。 우리가 의심 없는 사람 누가 まあ 있어요? 疑いがない人がどこにいるでしょうか。 베드로가 가다가 풍랑 보니까 두려우니까 빠져버렸어요. ペテロが歩いていましたが、暴風を見て恐れが生じたので溺れてしまいます。 믿음이 적은 자여 그랬어요. そこに向かって信仰が薄いものよと言いました。 다르게 말하면 믿음이 적은 자도요 풍랑을 걸어갈 수 있다는 거예요. 言い換えると、信仰が薄いものであっても暴風を歩けるということ 정말로 です。 우리 믿음이 적은 믿음입니까? 本当に小さな信仰でしょうか。 언약 가지면요 풍랑을 걸어갈 수 있다 이 말이에요. 契約さえ見れば、しかし荒波を歩くこともできます。 가다가 빠지더라도 갈 수 있다 이 歩 말이에요. く途中で溺れることがあっても歩くことができるという 아니 ことです。 베드로가 가다가 빠진 거 아니에요. ペテロが歩いてから溺れました。 얼마나 큰 체험이에요. どれほど大きな体験だったでしょう。 그런데 주님이 빠진 베드로를 손잡아 또 건져 주셨다 이 し 말이에요. かしまたそのペテロの手を引っ張り上げてペテロを救われま 그래 す。 가는 게 훨씬 낫지. だったら歩いていく方がマシです。 체험도 하지요. 体験もして、 베드로가 예수님의 능력을 체험했지요. イエス様の力も体験します。 물에 빠진데 예수님께서 건져주는 사랑도 체험했지. 溺れましたがイエス様がまた救ってくださった愛も体験します。 풍랑 속에 가는 게 100번 낫지. だから暴風の中で歩いた方が100倍有利です。 아무것도 안 하는 것보다. 何もしないよりかは。 결론 맺습니다. 結論です。 내 믿음이 어떤 믿음인가? 私の信仰はどのような信仰なのか。 풍랑 만났을 때 暴風にあった時、 그때가 여러분의 찬스입니다. その時が皆さんにチャンスです。 내가 클 때냐 어린애일 때냐. 私が大きくなる時なのか、子供のままにでいる時なのか。 그때 성령 인도받고요. 하나님 말씀 따라 움직이면요. 여러분 커지는 거예요. その時その時、聖霊の導きを受けて、御言葉通り導かれるなら大きくなっていきま 안 す。 그러면 늘 적은 사람 되는 거예요. でないといつまでも小さなままです。 늘 하나님의 일을 할 수가 없어요. いつまで経っても神の働きはできません。 이제 새해를 가고 또 미래
여러분 인생도 우리 교회도 하나님 손에 있습니다. 新年が始まって、また皆さんの人生も、この教会の未来も神の手にあります。 오늘 말씀 딱 붙들고 御言葉をしっかり握って、 한 번도 가지 못한 금년 23년도를 정말로 전진하며 담대하게 걸어갈 수 있는 우리 동경 임마누엘 교회 되시기를 주의 이름으로 축복합니다. 一度も歩んだことがない道を御言葉をしっかり握って大胆に歩いていくことができる皆さん、東京インマヌエル教会になることを主の皆で祝福します。 기도하겠습니다. 하나님 감사합니다. 神様感謝します。 풍랑은 계속 찾아올 겁니다. 暴風は続けてやってきます。 풍랑 속에서 배에서 내려 풍랑을 걸어갈 수 있는 믿음을 し 주옵소서. かし暴風から降りてその荒波の上を歩いていくことができる信仰をお与えください。 베드로만이 물 위를 걷는 체험을 했습니다. ペテロだけが水の上を歩く体験をしました。 하나님께서 물에서 건져주는 사랑도 체험했습니다. その水からまた救い出されたその愛も体験しまし 우리 た。 믿음이 강하고 큰 믿음으로 갈 수 있도록 하나님께서 은혜를 베풀어 私 주옵소서. たちの信仰が強く大きな信仰となれるように恵みを注いでください。 예수 그리스도 이름으로 イエス・ 기도하옵나이다. キリストの皆でお祈りいたします。 아멘.